సంత అందాజ్ పొగర మాట్లాడుకోండి సంత అందాజ్ పొగర మాట్లాడుకోండి సంత అందాజ్ పొగర మాట్లాడుకోండి సంత అందాజ్ పొగర మాట్లాడుకోండి పొగర మాట్లాడదు పొగర మాట్లాడు సమస్య ఉంది అడగాలి తెలిసింటే మాట్లాడరు బాబు తెలిసింటే మాట్లాడు పెద్దడనే ఉంటున్నా లేకపోతే పెద్దడనే ఉంటున్నా నాకు అడిగి ఏ అయిందా డుర్కా మీ ఊరు రోడ్డు ముందు ఎవడైనా టెండర్ టెండర్ అయిందంట పని ఆర్టిస్ట్ బస్ వచ్చాక మాట్లాడినారంట రోడ్ అయింది వస్తుంది టెండర్ అయిందంట